ကောစာတက်ကြဲ့2016ခုနှစ်ကောစာတက်ကြဲ့2014ခုနှစ်ကဆုံလပြီချောကိုရေ2014ခုနှစ်မေလ14ရက်ရှမ်းပြည်နယ်မြောက်ပိုင်းလာရှိုးမြို့မြို့တော်ခမအတွင်းစင်ကျင်းပပြုလုပ်အပ်သည့်ဓမ္မမေဆွေထေရဝါဒဘုရားဘာသာသာသနာဝေယဝိသဖွဲ့ ทุติยอเจนธรรมปูชาตะเป็นไนธรรมญะญะเอขอมัมมิอายีสุฤกุฏิปาตะมิบาเวเนอุมาเวภโยอุตามังตุระอุยองนิอุปุสสังเยเมตาสุโรอิอมตะฐานะธรรมฐานะอภิเพ็งฮอดจะอะตอทุสันโตตัตตวะจีเมียอะจอง อไปเนตยาเดตนาดอเทกะเนญญะตะบะตะเป็นขันธ์ของชิพุงโนทะคินชินอมยะพะยาอิมหากรุณากงโกอายุปุอาติจูภะสออัตโตวรณนาปะนามะอาติตะกาถาโกยัสสุปูโซจิภิสัตติญญายะอังยโกัปปะโกติหิติอัปปะมิยังกาลังกรณโตอติทุกขะรานิ เคระกะโดโลกะหิตายานาโทนะโมมากรุณิกัตตะตัตตะยอนาโทวินิยะญาสวาตัตตวาอิฉันตาสีบวาลุลาตองตะกุมบองคาทะภิณาถะมีญาจินชินโนมยะพะยาติ กัปปะโกติหิปิกะเรกะวาอะเยตั่วตินชาโดภิ่นต่อแลอัปเปเมยังเยตั่วไตตาพ้อพะจิงงามะซ้อนไหนมาโตกาลังเลอะตินฉิไถ่นี่กะวาชีจาโตกาลัปปะโลโลกะหิตายะตัตตะโลกะอิอะโจสีวาอะโลกาอะติโตกะราณิยุสสะอะตะฉิละเองงา เมตตาจีมาตะเมตตาเนตถาสนิสัญญีหุเจติฐะเวงาตะอสุอลงแค่เยนอมุโรโกกระโดดเบยาภิยันอิตันจุโกอัฏฐุตโตมุยาติภิภิเขระละเจเมลุอะตะสงเมยะนะโลเสวังกุรออิเปมัญญินโตกระโดบวะตะนันจิ่งพะมะสวายอดโตมุเกยะชาลิติ มหากรุณีกัตตตตวะมะยะยินเวตากะตุตนาฉิกขิมหากรุณาชินจิตโตมุโตตันตนาตตวินิยามะสวาตตวะอิฉันนาสีปวาลุลาตองตะกุมปองคาทะภิณาถะมีญาทุชินโนมยะพะยาอะนะโมยุติปังจอกมังโกลโยภิ กระโยโจชิโคจินติอัตถุเวเวตุสิ้นสิ้นมะตุยဖြစ်ပါစေတည်းทุสันโนตัตตวาจีญา ตัตตวาဆိုတာ กันเนี่ยเสร็จๆไปแล้วဖြစ်ပေါ်လာတဲ့အရာတစ်ခုတက်ရှိတတ္တဝါတက်မဲ့တတ္တဝါတက်ရှိတက်မဲ့ဘုရားဘာသာအယူဆနဲ့အခြားဘာသာတွေရဲ့အယူဆမတူဘူးတက်ရှိတက်မဲ့တတ်မှတ်တာ animate thing နဲ့ non-animate things လို့ဒီလိုတက်ရှိနဲ့တက်မဲ့နှစ်မျိုးခွဲထားတာဟောတာရှိတယ်။လောကလူသားတွေကတိပင်ကိုလည်းအသက်ရှိတယ်လို့ယူဆကြတယ်။ဘာဖြစ်လို့တော့ဆိုတော့တိပင်ဟာမျိုးစိတ်ကနေပြီးတော့တမင်ကလေးဆင်းပြီးတော့ပေါ့အညောင်းတက်လာ ပွင့်ကြိမ်တံပွင့်လာတဲ့တိကြိမ်တံတိလာ
ကောင်းလိုက်လို့ရှင်လည်းပြန်ပြီးတော့ရှင်းတန်းတယ်ပေါ့ လောကလူတွေပြောရင် တိပင်ဟာရှင်းနေတယ် တည်တယ်လို့ဒီလိုလည်းပြောကြတယ်ပေါ့ အဲ့ဒါကြောင့်မို့လို့ တိပင်ကိုသက်ရှိတယ်လို့ သူများစုကယူဆကြ အိန္ဒိယနိုင်ငံမှာ ဘုရားမြတ်စွာလက်ထက်တော်ခကလာတော်ကစပြီး ဇီဝတ္တိညိနောဟိမနုဿရုခတ္တမေ မြတ်စွာဘုရားမိတ်ကြားတဲ့စကားတစ်ခုထဲမှာပါတယ် လူတွေကတိပင်ကိုတက်ရှိတယ်ဇီဝရှိတဲ့အရာတစ်ခုတက်ရှိလို့ခင်ရတယ်တဲ့ဒါကြောင့်မို့ယဟန်နေတိပင်မခေါ်အောင်နော်တိပင်မခေါ်ရတာဖျားကိုယ်တိုင်ကတိပင်ကိုတက်ရှိတယ်လို့တတ္တဝါတို့ယူဆလို့မခေါ်ရဘူးပြောတာမဟုတ်ဘူးလောကလူတွေရဲ့ယုံကြည်ခြင်းနဲ့ပတ်သက်ပြီးတော့မြတ်စွာဘုရားကမကြည်ညိုသေးတဲ့လူတွေကြည်ညိုနိုင်ခွင့်ရအောင်ကြည်ညိုပြီးသားလူတွေ ပို့ပြီးတော့ကျင်ညိုဖို့စိတ်ချနှုတ်မှုဖြစ်အောင်တနည်းအားဖြင့်ပြောမယ်ဆိုရင်တိပင်တွေမှာမီးနေတဲ့တတ္တဝါတွေဒုက္ခမရောက်အောင်လို့ဆိုရဟန်းတွေကိုတိပင်မခုတ်ရဘူးခုတ်ရင်အပြစ်အဘသိမ်းရောက်စေလို့ပြည့်ညက်ထားတာရှိတယ်ပေါ့ဒါကတက်ရှိလို့မဟုတ်ဘူးတခြားအကြောင်းအကြောင်းပြည့်ညက်ပေးထားတာနော်အဲခုခေတ်နဲ့ဆိုလို့ရှိရင်တော့ တောတောင်ရေးမြေတွေကိုထိမ့်သိမ်းဆောက်ရှောက်တဲ့ပတ်ဝန်းကျင်ထိမ့်သိမ်းဆောက်ရှောက်ရေးဆိုတာ ਨੇ မြတ်စွာဘုရားကယဟန်တန်ဃာတွေကိုတိပင်တောတောင်တွေတိပင်တွေမခေါ်ရဘူးယဟန်တွေ ਨੇ မျိုးစေ့တွေမဖြစ်စေရဘူးလို့ပြညတ်ချက်ဟာအင်တန်မှကောင်းမွန်တဲ့ပြညတ်ချက်တစ်ခုဖြစ်သွားတယ်ပေါ့နော်တဘာဝပတ်ဝန်းကျင်ထိမ့်သိမ်းဆောက်ရှောက်ရေးဟာယဟန်တွေကထိမ့်သိမ်းပြီးသားဆောက်ရှောက်ပြီး
Loga luri miengaro tashilo yusare. Pabilo tashilo yusaja rozro. The chutti bin liriga. Luriga. Tipi alma doabiro. Sanayali gida li tibiro. The chenli so biluchin. Edit the bin liria. Lana sanam chilarelo. ผู้ป่วยนี่เนี่ยลั่นๆซ้ําๆเสร็จแล้วทะชินสู่ไปแล้วสิไอ้ชุดที่เป็นนี่เนี่ยลั่นล่ะครับเนาะทีนี้สรุปแล้วสิเนาะแล้วทะชุดที่เป็นนี่จ้ะเราอป่วยอ่ะมีป่วยนี่แหละป่วยแล้วก็ประดงงาวโลยิงงาวโลปลางาวโลဝင်ล่ะเลยสิ ไปไล่ได้ไอ้ขาจะรบรุงหลูยินတို့ဒီအကောင်လေးတွေอ่ะအိပ်မိသွားတယ်အဲ့ဒါကိုတချို့လူတွေကတစ်ပင်ဟာဒီရင်ကောင်လေးတွေကိုဖမ်းပြီးတော့စားတယ်လို့ဒီလိုယူဆကြယူဆလို့တစ်ပင်ကအသက်ရှိတယ်အဲ့ဘုရဝဒတရားတော်အရာဘယ်လိုနားလဲရဘုရဝဒတရားတော်အရာဆိုလို့ရှိရင် တစ်ပင်ဟာတက်ရှိမဟုတ်ဘူးနော်တက်ရှိမဟုတ်တက်ရှိတယ်ဆိုလို့ရှိရင်အတိစိတ်ရှိရမယ်ကံရှိရမယ်ကံကြောင့်ဖြစ်တာဖြစ်ရတယ်ဒါတက်ရှိတတ်တော်ရဲ့အင်္ဂါနှစ်ခုကကံကြောင့်ဖြစ်ရမယ်အတိစိတ်ရှိရတယ်တစ်ပင်မှာအတိစိတ်မရှိဘူးကံကြောင့်ဖြစ်တာလည်းမဟုတ်ဘူးဒီမိကုံးလေးတွေကနိုင်ငံသားတွေသွားတဲ့အခါဘုန်းကြီးတို့မေးခံရဘူးတဲ့ပေါ့ မေးတဲ့အခါမှာခုနကတစ်ပင်အောင်မှာတခြင်းလေးဆိုပြီးဒီလုံးလေးတီးပေးတာနဲ့တစ်ပင်လေးတွေကလမ်းလာတဲ့ဆိုတာဗာဒိတ်ပဲလေဘယ်လိုဆက်ဆက်မှုရှိတယ်လဲလို့ဆိုဘုရားရဲ့တရားတော်အရာပြောလို့ရှိရင်စိတ်တက်ပစ္စယဥဒ္ဓမုဋ္ဌာန်လို့ခေါ်တယ်ပျော်ရွှင်နေတဲ့လူရဲ့စိတ်ဓာတ်ကနေထုတ်လုပ်လိုက်တဲ့ကမိကယ်တွေဥဒ္ဓတွေကတစ်ပင်ကိုသွားလမ်းစေတယ်လို့ဆို စိတ်ညစ်နေတဲ့လူတယောက်တစ်ပင်အောင်သွားထိုင်ရင်လည်းတစ်ပင်ကစိတ်ညစ်မှာပဲเนาะဘာလို့ဆိုသူကထွက်တာသူကထွက်တဲ့ကေမီကယ်တွေကစိတ်ညစ်တာเนาะစိတ်ညစ်တဲ့ခန္ဓာကိုယ်ကထွက်လာတဲ့အကောင်မထွက်ဘူးလေဒါကိုလည်းပဲနိုင်ငံညာကစัญญပမာစံတတ်တဲ့လူတွေကစံတတ်ကြည့်တဲ့အခါ
กรรมฐานทายนี่แหละปกโกยเอาหนอกเยลุช้าหมดตะชาอยู่อย่าตามันนี่พี่รอนี่แหละปกโกยเอาหนอกเยลุช้าหมดก็ไม่ดูเลยแกมีแกทุบถ่าจะไม่ดูเตชาเลล่าจิรุสิเตยอ้าทุบนี่แหละปกโกยขณะโกว่าถั่วแต่แกมีแกนี่เอาหนอกกะถั่วละได้หาริอ่ะอึดตามะเอจังตัวสึกปูบันนี่แหละปกโกยตะนังงาถั่วตาริจังอะไรเราไม่เข้า สิทธิ์ตะเปสยสิทธิ์อาจารย์ขันธ์และอุรุตมุฏฐานเนี่ยอุรุจังဖြစ်တာတဆင့်ကအကြောင်းတရားလို့ပြောတယ်ဒီလိုနားလဲရနော်တခြင်းဆိုပြီးလို့တိပင်ကလို့လမ်းတာမဟုတ်ဘူးတဲ့ဒီပုဂ္ဂိုလ်ရဲ့ဓာတ်တဘောခုဆက်တဲ့တဘောပေါ့သူကပြောနေသေးတဲ့အတွက်ကြောင့်ဒုက္ခနာကောင်ကထွက်လာတဲ့လမ်းဆက်တဲ့ อย่าเลยก็ติเป็งโกอโจปิโลติเป็งนี่ก็นั้นน่ะดิโลสมมุติดาก็ตะคุนอกคุณน่ะโยยิงกองนี่โกอป่วนแน่ลาพี่แล้วเวลุอป่วนแน่ဝင်ไล่โลษิยิงกองนี่บรุงกองนี่ปยากองนี่ก็ไปปิไล่เดติเป็งမျိုးจ๋าเราย่อโลษดายิงเยเทมเปเรเจอร์ยิงกองตะกองเยเทมเปเรเจอร์ อังวยก็ไอ้อยั่วกูงုံตั้วสิดัดงုံตั้วสิดัดเนาะตู้ไดดาคุกิหลูฤษิญญาโลน้าเลยบาเดมันเลลิสิจียောက်แต่อาการจ้ะจีลิเอ็กซิสสรเนี่ยยောက်တော့ตะกาก็ตัวตู้พ่นตัวมาหรอลูกเยโกงวยเนี่ยพ่นน่ะลิบดุก็มาพ่นไปดาไม่เข้ากู ตาตะกานักงานจ้างจีดิมาอลันเป้ถ่าดาสิไอ้เนี่ยหลูวินล่ะลูกติอ๋อหลูวินไล่ตาเนี่ยเนี่ยหลูเยโกงวยเนี่ยถีไก่หมู่จ้ะคันเนี่ยมาตั้วพี่แล้วกลิ้งๆหนีรอดาหลูเยโกงวยเนี่ยหนีตั้วหน่อยดาริก็ตัชชิมาผิดตามาไม่เข้าดาคุกิสุโปนาเลยลูกด้วยดาบ่ฤทธิ์แท้ก็ตะกาจีพ่นไล่เป้งไล่เนาะลูกเยขันน่ะกูอง่วยเนี่ยตั้วดาดาเนี่ย เอ้อหลุเวคุณน่ะยิงกองนี้อง่วยเนี่ยที่อป่วนน่ะเป็ดตัวอเปญก็ซ่าราไม่เข้ากูเป็ดบีตัวดูเตตัวดูไอ้แท้มันปုတ်ตัวล่ะบาวะดีโลสรุปแต่ตะชั่วอยู่ซ่าจาได้เดนัจฉีกองก็โอ้หลอกล้างกูพั้นพี่แล้วนัจฉีอုံแท้มาแท้นี่ล่ะเมียนมูจะบ่เลย เอ้อกูฉิบิ่ดนัจฉีกองก็ตูญ้าตากูโกต้าลุเตะลุติชั่วเปล่าจ้ะตะเกยก็บ่เข้าผู้ตีๆชาๆฉิบูเตะหลูริก็ตุ่ยเลยเพ่อพ่อน้อเงินๆน้อตีชาฉิบูเตะนัจฉีก็นัจฉีกองก็เมียจีแกเล่เนี่ยไอ้เล่ลุเตะลุบิ่ดตูวินลောက်ถั่วลောက်เตะอปอกกะเล่ยောက်บิ่ดซะลุษิ่งไอ้เท่มันตูก็อู้เล่ชะไล่ อุลิชะไปได้คาจ่าတော့ปูซิงกองนี่กูฉีပြီးတော့ไอ้แท้ကိုแท้เนาะไอ้เป็ดตัวได้คาฉีတော့ไอ้มาอุษิปูซิงกองนี่ฤทธิ์แท้ไปได้ตัวบ่าบ่ารู้สิอสิ้นเนี่ยทูทาได้ปูซิงกองนี่ฤทธิ์อ่ะต่อเนี่ยไม่เตยอูไอ้แท้มาตัวก็เป็ดไล่เป็ดไล่တော့ตู้เยต้าเงินนี้ฤทธิ์อ่ะอุลิก็ป๊อกละได้อกองนี่อ่ะดิปูซิงกองเนี่ย อาชีลาပြီးတော့ဒီအခွန်ကိုဖောက်ထွက်လို့ရပါအစာထက်ပေးတဲ့သဘောပဲเนาะအစာထက်ပေးတာတကယ်ကတော့ပိုးစိမ့်ကောင်ကနေပြီးတော့နှစ်ကြီးဖြစ်တာမဟုတ်ဘူးပိုးစိမ့်ကောင်တွေကဖမ်းပြီးတော့အစာအဖြစ်ထက်ခံရတာတခါတလေတကောင်တည်းမကဘူးနှစ်ကောင်သုံးကောင်ထည့်တာသူတို့ကတတိထားကြည့်တဲ့လူတွေမြင်မှုကနေမှာဒါ เอ๊ะสรุปแล้วก็คนน่ะตะชิ้นสุไปแล้วติปินีลั้นน่ะรู้นอกแต่คาปูกองเลดิဝင်တော့อป่วนแน่ဝင်လို့ရင်กองเลดิကိုปိတ်ပြီးတော့ปိတ်လိုက်တာတို့ဆိုတာတွေဟာတက်ရှိတတ်တော်တွေရဲ့အမှုအရာဖြစ်ပေမဲ့လို့သူတို့ဟာအသက်ရှိလို့သိလို့လုံးထားမဟုတ်ဘူးတို့လို့မှတ်ရ နောက်တစ်ခုရှိသေးတယ်လူနေရောဥယျာဉ်ရှင်ပြီးတော့စိုက်ကြတယောက်ရဲ့ဥယျာဉ်ကအင်တမတ်တီးတယ်အင်တမတ်ပွင့်တယ်
ဟိုတရားကိုကြတော့အတိမကြနေအောင်စလုံးဟာကြိုးစားကြတယ်သို့တော့တရားကအတိနံပို့ပြီးတော့ရတယ်တရားကအတိနံမရအဲ့ဒါကြတော့ဘယ်လိုဆုံးဖြတ်ရလဲလဲဆိုရင်ကံမပစ္စယဥဒ္ဓမုဋ္ဌာန်လို့ခေါ်လူရဲ့ကံကတိပင်အတွက်ထောက်ကူဖြစ်တဲ့ဥဒ္ဓမျိုးဖြစ်ပေါ်စေကံကောင်းတဲ့လူရဲ့တိပင်တွေကကောင်းတဲ့ဥဒ္ဓနဲ့ ဒီလူရဲ့သွာလာလှုပ်ရှားမှုကံတွေကကောင်းနေတွေအတွက်ကြောင့်သူတဏ္ဍာကထွက်တဲ့ကေမီကယ်တွေကြောင့်ဟောဒီသစ်ပင်ကြီးကပို့ပြီးတော့ထင်ရှားလာကံကိုအကြောင်းခံတဲ့ဥရုကြောင့်ဖြစ်တယ်လို့ဒီလိုဖြေရတာဒါအဲ့တော့နိုင်ငံသားတွေမှာဒီမိဂုံတွေကိုမေးလို့ရှိကံမပစ္စယဥဒ္ဓသမုဋ္ဌံစိတ္တပစ္စယဥဒ္ဓသမုဋ္ဌံလို့ဆိုတာဒါမျိုးတွေက အဘိဓမ္မာကျမ်းကမှာဖွင့်ဆိုထားတာလေးတွေရှိတယ်အထာတာလေးနီးဆိုတဲ့ကျမ်းမှာဖွင့်ဆိုထားတာရှိတယ်အားလုံးသိကြလိမ့်မယ်ထိကညိုးပင်ဆိုတာမြင်မှုလိုက်တချို့ရက်ကထိကယုံလို့ခေါ်တယ်သွားထိလိုက်ရင်အရွက်ကလေးတွေကတွန့်သွားပြီးတော့အကိုင်းလေးကတွန့်ပြီးတော့အရွက်ကလေးတွေကကတ်သွားကြည့်မယ်ဆိုရင်ဒါသက်ရှိတတ္တဝါတွေရဲ့ပုံပန်းတဏ္ဍာမျိုးဖြစ်နေတယ်တကယ်ကတော့အသက်ရှိလို့မဟုတ်ဘူး လူရဲ့ခန္ဓာကိုယ်ကထွက်တဲ့အရာနဲ့ဖြစ်ပြီးတော့ပင်ပရိချာကြောင့်ပြောင်းလဲသွားတဲ့သဘောသာဖြစ်တယ်ဒီလိုဆိုလိုတာเนาะအသက်ရှိလို့မဟုတ်ဒါကြောင့်မို့အသက်ရှိတတ္တဝါဆိုတာကံနဲ့ဆက်ဆက်ပြီးတော့ဖြစ်တယ်တတ္တဝါတွေအမှန်တမ်းထူးဆန်းတာလူတွေဟာထူးဆန်းတဲ့အတွေးတွေနဲ့ထူးဆန်းတဲ့ကံတွေကြောင့်မို့လို့ထူးဆန်းတဲ့တတ္တဝါတွေဖြစ်ရတယ်လို့ဒါကတတိချမှတ်ရမယ်စကားတစ်ခုပဲ
producing cost, supporting cost, top and net, producing cost, the new supporting cost, the new. The Kuna de Kua, Saturday beat of shit. The Wama Pawanjan in it, do that in it, Saturday beat of shit. Tara, Biana, Ubane de Ya, Pisay all, Tilukora, no? Ubane de Ya, Daddy Neha, Tiluveshi. A Biana, Saturday Moody, she did look. เอกามิที่ทุชาทุสันเนี่ยตัตวะนี่ตัตวะรู้สรุปเช่นเนาะกันเนี่ยสัสสะเตะรู้มั้ยตะสิตัตวะกันเนี่ยปัตตะเตะไตยะปัตตะเตะรู้เว้ยดิรู้เปล่าแต่แม่ดิจ้ะรอกันเนี่ยไตยะไม่ปัตตะผู้ตะสิตัตวะนี่ก็กันเนี่ยไตยะปัตตะเตะเออตัตวะโซดีมา ကိုလုတ်တဲ့ကံအားလျော်စွာပုံတရာအမျိုးမျိုးနဲ့ဖြစ်လာကြဖန်တီးပေးတဲ့ပုဂ္ဂိုလ်အပြင်ကမဟုတ်ဘူးသူတဏ္ဍာမှာဖြစ်တဲ့အဓိကဟာကံတရားပဲလို့ဒီလိုပြောကံနဲ့ခိလေတာပေါင်းဆက်ပြီးတော့တရားအမျိုးမျိုးဖြစ်အောင်ဖန်တီးပေးနေတာ ชีวิตตระวาริเนี่ยဆိုတော့ထူးထူးဆန်းဆန်းပင်လယ်ထဲမှာတဝါလို့မထင်ရတဲ့အကောင်တွေကတရဝါတွေရှိတယ်ရှင်ပွဲတို့လို့ကောင်မျိုးကြီးတွေတို့เนาะပင်လယ်ထဲမှာအကောင်ပလောင်တွေကိုဖမ်းစားတဲ့တတ္တဝါမျိုးတွေအစုံနေအောင်ရှိတယ်အဲ့တော့လူတွေမမြင်ရတဲ့တတ္တဝါတွေထဲမှာလည်းပဲအကုသို့ကံရဲ့အကျိုးဆက်ကြောင့် มันมีปุ๊บแล้วอ๋อมันมั่นสั่นနိုင်แล้วอ๋อทุษันนี่แหละตัตวะမျိုးนี่วันนี้ตรงอ่ะရှင်มามอกกลังก็ตุ้ยแก่ได้อายุสุตัตวะนี้อายุฤดีจิเป้อตามสิไอ้อายุฤดีจิเป้สเกลตันဆိုတော့อายุสุကြီးอ่ะตัศิตัตวะนี้ဖြစ်နေတာอุตตมะทุษันเนี่ย ตะดุก็ผ่านนี้ไปไล่ตาแล้วสู้กัญจมาก็ไปผ่านนี้ไปไล่ตาเออแล้วโยมมามอกกลันขิสกุอณีมามจาขณะตัตวะฤดูตื้อสิอ่ะตื้อสิใดยศพญาท่าน
ยาวสีแดงยาวสีแดงที่ตัดวารีเจ้ามุ่งยาสับยากันเชื่อมีรถหอบีจ้าเนาะนั่นมันยาสีเนี่ยหรอมันมีอะไรตัดวารีไหมทุกท่านอเมริกันทุกท่านเนี่ยตัดวารีอยู่ชิมามะกุลันโนโนเทวาสกุเป็นยี่ยาร์เอ็บบุกุริกาแต่มันจีบีสโลเชนโนตุยอะไรลูกถ้าว่าเทวาสกุเป็นยี่ยาร์เอ็บบุกุริกูแต่ถ้าเกิดอะไรเรื่องมาที่ ตบท้าเจริญเจียมีรอเทวสกุยาบีรอหูหูดีดีจีเมสุยตัดดีท้าบุตัดดีเปิดท้าเรศการีดาวสีเทวสกุเป็นยังยาบีรอเนาะเลี้ยงในพิจารณาบีรอเมื่อสิกระซาบีดาวจีมาจีมาจีเลยเนี่ยจีเนี่ยตัดดีท้าบีรอจีเจ้าด่าลูกศิษย์อยู่ตัวเรศเดเดอะไรตัดดีเปิดการีสี เวียนยาเร็ปกูดองยูตัวไหนเอ็มดามาเจ้าเสียก่อนเนี่ยทฤษฎีเดียวแต่ว่าจีเดียก็ยังมีเงินเนี่ยยาวหลานลูกศิษย์นั่งพิจารณาเดเร่แต่จะบอกเทวสกุเวียนยาเร็ปกูดีฮะแต่ที่จีจ้าทายาเร่โอ้โน้สุลูกศิษย์เจ้าเสียแต่ว่ากูมีเจ้าตัวเราตีเร่แต่กูเสียงอะไรเจ้าทำไม่ทำหรอกเนาะตัวนั้นมาเกณฑ์ในลูกศิษย์เจ้าใส่สุรามะกงู เอ็งเสมากลางอ่ะแต่ยี่ปีแต่ยี่ทุกสันเนี่ยตัดวารีกูมีนด้วยละปัจจุบันนี้ก็มีนด้วยไรด่าอายุสุตัดวารีกูมีนด้วยอากูดูดีอ่ะใจมีนด้วยนะจ้ารอบารอนส์อตาดิจิเจนี่เด้อตาดิจิจีไรเมื่อส่วนตัดวารุปเทียบุอตาดงีอตาดิจิทุกตัวตัวเล็กก้องยังมาเล่นนี่ละ ไหวบีรอละร่าเรื่องส่วนใหญ่เรื่องไหวบีรอชี้กันเรื่องทุกสิ่งนี่ทุกสิ่งนี่เลยตัวอ่อนอะไรตัวอ่อนอะไรต่างกันตามมันเป็นกุริโรมจ้าวเทวดาตอนนั้นน่าท้องในปุกุมาชาเร่เอริลูอตาดิตัดวายีเลวตุมีนด้วยกันอะไรเนี่ยยาสับยาสียาวดอกยาสับยากะพามิชิโนสุที่ตาดิ ใจจ้าสุระแต่แกสีเด้อบาบิโลที่ตัดว่ามีวิชาโรสโรคุบวารุงาตัวน้อยตาตมาเวน้อยตัดปีโรในปอมยาสวะน้อยตัดพิษยาวชาปีโรอาตาบุญิโกเมรันจีเนียเยสีเรมาสวยเนี่ยตีเรขาจารอแต่ว่ารีโกตัดเจ ทอดาสิเนี่ยเตียดีดีอังกุโดจอมตีเรขามาดูเงี้ยมันเนี่ยปอมยาสอบชิดเงี้ยก็การกงลุตีกันนี้จ้ารอภาพเสียงแล้วสอบนวลิตาบีรออตาลีปงปงทาร์เรอตาบุญิโกมีสิ่งเงี้ยเนี่ยสิเทมันเงี้ยละเรไอ้แม่แม่ตลุเงี้ยละเงี้ยบามยาเรไอ้ยังก็เงี้ยได้ทำไปเลยไอ้เรื่องเงี้ยบีรอ เมื่อวานก็ตีลาเรียกข้าจารอคุณลูกตาจิจิตใจยิ่งมีลาบีรับเสียละจ้าก็การจะมาสุระอันนั้นเจ้าเสียก่อนเลยเนาะดูได้มาก้าวหน้าเร็วได้ดูเว็บเสียมาก้าวหน้าเร็วได้ดูเว็บเสียตีกันนี่มาอายุนไม่ต้องมีหัวปวดเลยอายุนไม่ต้องมีสุระก็เร็วได้ การนี้อ่ะเปลี่ยนไปเปลี่ยนไปไหมการสูดีมาสิเทพเจดีสีรนาสว่างอาวุธเยอะสวัสดิ์ขณะขณะทอดาทวดาเด็กบุกหัวตีกันนี่มาลูกอะไรเอี่ยเดมาไม่มอบีรอนี่เลยแต่เมื่อตู้เทมาเดียวเดียวเนี่ยเดียวยามเชื่อบีรอตั้งไม่ใช่ไม่เล่าเนี่ยทำอยู่ตัวบีรอสิเทมาอันดูเช่นเนี่ย ไอ้เราการอายุนุ่งขอการเล่าเด็กใช่นุ่งอ่ะตอนนั้นเล่าเองไอ้ที่ตอนนั้นใส่ดีเปลี่ยนบ่อเลยรอบนั้นเล่าเองรอบนั้นใส่ดีเปลี่ยนบ่อเลยโมหะเนี่ยส่วนโมหะดีเปลี่ยนบ่อนี่เลยไอ้เราเด็กก็ร้อนชงท่าเราเช่นจากการอายุนุ่งเยอะการมันไม่สุดอ่ะไอ้ที่การเล่าเด็กใช่ไหมพี่บอกอะไรอาจารย์อาจารย์เรียนสวัสดิ์
มุสุตังอาลุเตคุยรีเนี่ยลันนีเนี่ยญาติเนี่ยตนัตติเนี่ยโตเรมาไล่ตากองเมียนลุไล่พี่တော့เนาะลันเนี่ยโทเรตนัตเนี่ยเจ็ดเดคุยรีเนี่ยไว้อุ่นในทางนี้เปลี่ยนพี่တော့เปลี่ยนกาวนาลุเตปุคคโลจ้ะတော့เตียไทเนี่ยพระศิโคเรเนาะดาริตั้วพี่တော့ตีกันนี่มาเมียนนี่เลยตะแกขันษายะตะเนาะชินๆเปียวให้ไอ้แม่แม่ตะลุเมตตา เตกันนี่มาไอ้แม่แม่ตะลุอายุตะคู่อ่ะลาดาเว้ยไอ้กันลุเตะเฉยมาผิดปอนนี่แหละปะวงจิตอฉินนี่ฤดูกัมมันตะไมลุขอเลยกัมมันตะไมลุตะคู่ก็ลาดาเว้ยมะลาเว้ยไม่รู้เตกันนี่จ้ะกันอายุเห็นแล้วทีมั้ยกัมมันตะไมอายุเห็นแล้วทีมั้ยนอกตะคู่เทนน่ะก็กฏิณไมลุขอเลยกฏิณไมสรว่าโกต้อยอ่ะแม่บวชตะคู่เนี่ยอณีฐาตะคู่ต้อยเมียน อะไรแหละမျိုးစုံပဲရှိတယ်အမေရိကန်နိုင်ငံမှာရောက်နေတဲ့မြန်မာဆရာတော်ကြီးတပါးအတိတ်ဘဝတော့ကသူကအခုနေတဲ့ယောမာပဲလူဖြစ်ခဲ့တယ်လူဖြစ်ပြီးတော့ယောဂရရပြီးတော့မြို့တက်ဆေးရုံမှာဆုံးသွားဆုံးသွားပြီးတော့ပြန်ပြီးတော့မွေးတဲ့အခါအခုယောမာပဲပြန်မွေးတယ်သူကနာမည်ရောပါရောမှတ်မိတယ် ลูกวินซ่าได้เจ้าหมดตุติตนะลงไปแล้วเยถ่าได้สะเอาแท้มาปาได้ไอ้สารอยี้โกไรก็แล้วเปล่าปะอูได้ที่เจ้าตูมัดมิได้เจ้าเปล่าปะตูกัมมันตมัยเทมုံเล้โหฉิกัมมันตมัยสรสาได้มาတော့กัมมันตมัยเทมုံโหตะမျိုးตะมีดาเปล่าดาตูเทมုံเล้จ๋าแล้วบ่รู้เทนเนาะตูเตยตวาได้เตยตวาတော့ตูก็ล้างนี่บาดิฉะพี่တော့ไอ้อะไรนี่แหละตูตีนี่ดิ ตูต้อได้มาเอามาท้ายนี่เด้อรู้มาบ่ရှိอะไรเฉยมาเมียนอยู่ดีซี้พี่แล้วอโพยี้เดียวก็ตุ่นําเมโหลั่นขอเลยลั่นขอพี่แล้วตูก็ทุไล่ได้ไอ้คาจ้ะတော့เม้งงาเนี่ยไล่แค่เลยสู้งาหนอกก็ไล่แค่เลยสู้พี่แล้วเมียนนี่ซี้พี่ตัวเราตูนาวก็ไล่ออกต้อได้แหละถั่วไล่ย่ออเปลี่ยนแล้วยอกย่อตู้หยอดตั้วเมียนเนาะเมียนบ่ก็ เมียนเนี่ยขาจ้ะรอหาดาโดยาวะล่ะဆိုပြီးတော့ဆက်သွားเมียนเนี่ยလူကြီးอ่ะရှေ့อ่ะသွားသူကတော့ก็ไล่ยาရောက်တဲ့ခါကျတော့ဒါတို့အိမ်မဲလို့ဆိုပြီးတော့ရောက်တော့အဲ့ဒီလူကြီးอ่ะသူ့ကိုလက်ညှိုးထုတ်ပြတယ်မင်းအဲ့ဒီအိမ်မော်တက်လို့ပြောသူသိကြတဲ့အိမ်မော်တက်တာမရဘူးတဲ့တက်လို့မရဘူးမရတာနဲ့မင်းအဲ့ဒီအိမ်တက်မရရင်ဒီနားကအိမ်တက်กว่าလို့ပြောပြီးတော့အဲ့ဒီအိမ်မော်နေရဲ့လို့ပြောလ
Do laps it. Ta katinabe, Sarema, Bare, katinabe, Mohu. Go to it. Pogo do up your yard, katinabe, no? But as is Yara, you heard it, the Vesaja, Maleve. Tilo. Wahonga. Name it, Chambira. Pawakuta, Johnny. Pawatima, Chita, Johnny. ညီမကြီးမှာရှိတဲ့ဇာလန်လေးတွေကိုဟောထားတာတွေရှိတယ်เนาะတဝက်ဆက်ကြတရားတော်ကြီးလို့ထင်တယ်အဲ့ဒီမှာဟောထားတာရှိတယ်အဲ့တော့ဆိုလိုတာကတတိဝက်ဖြစ်ဖြစ်တေကန်ဒီအချိန်လေးမှာကံတော်၎င်းကမ္မန္တမိတ်တော်၎င်းဂတိနမိတ်တော်၎င်းတစ်ခုထင်တယ်အဲ့ဒါလို့ထင်ပြီးတဲ့အချိန်မှာတေးတာတေးလို့ရှိရင်အဲ့ဒီနေရာတေးကြပေါ်ရောက်တယ်ဒီလိုပြောတာเนาะ อายุงั้นနေပြီးတော့တတ်မှတ်လိုက်တာတတ်မှတ်တဲ့နေရာမှာသူကသရေစိတ်ဖြစ်တော့တာကာအာယုန်ထင်းတယ်ကာမန္တမိတ်အာယုန်ထင်းတယ်ဂတိနမိတ်အာယုန်ထင်းတယ်ဈာန်ကနေမှပြောတာဒါမိဘုံကြီးတွေကိုယ်ကိုမိတွေဝိုင်းနေတယ်လို့ထင်လို့ရှင်တော့အဲ့ဒါအဝိဇ္ဇငရဲပဲဟမ် ရှိတော့ငါပုံနာကြီးတယောက်ကတော့အဲ့ဒါလိုပဲမီးတွေမြင်တယ်မီးတွေမြင်တယ်ဆိုတော့သူ့ဆရာပုံနာတွေကလာပြီးတော့အေးမီးမြင်လို့ရှင်အဲ့ဒါမင်းပြမဘုံပဲကွာပြမဘုံကသွားလို့ဆိုတော့တေတော့အဝီစီးကြွားတယ်မီးကပြမဘုံကမီးမဟုတ်ဘဲနဲ့ငရဲမီးဖြစ်ဒီလိုလဲရှိသေးတယ်ကဲအဲ့ဒါလိုပဲတောကြီးတောင်ကြီးထဲမှာသွားပြီးတော့ဖြစ်တယ်ဆိုရင်အဲ့ဒီလူဟာပြိတ္တာဖြစ်တတ်တယ်
ตัวมูนัวฤจาเรกัวยောက်ตัวเรนัวอุจิจาเรยောက်ตัวเรสื่อเอ้อนัวဖြစ်ဖို့เตจาเรခွေးဥจาเรยောက်ตัวเรสื่อခွေးဖြစ်ဖို့เตจาเดี๋ยวตะคุกุเตกานี้มาไอ้แม่เมตะหลุสึกกะซွဲပြီးတော့ตั้วราမျိုးဆိုလို့ရှင်ဒါกระดิ่นไม่หลุขอราပဲเอ้อหลุตั้วဖြစ်เลยสิจาเอ้อခုดิตาทิตระวาจีหาเลยเว ตีกานี้มาบาตั้วเมียนนูซอเงยบงกะตีกานี้มาตูเมียนไล่ตาอะต้าบုံนี้เวตั้วเมียนนี่เมียนไล่တော့ไอ้ปုံตระนไดแมกัมมันนมัยดากัมมันนมัยดิขอน่ะบ่เนาะตาติจีโกเมียนပြီးတော့ตีตั้วတော့ตาติจိတ်จาဖြစ်ตั้วเลยตูอ่ะดิโลสุโลล่ะเอตัมมะตระวาฤสุราดิอายุนมัยดิเนี่ยคิ้นပြီးတော့ไม่ဖြစ်ไหน เอ้ได้จังหมดก้าวเนี่ยอายุก้าวเนี่ยนมัยก้าวเนี่ยกฏินมัยดิยาบ่ยาด้วยกูกูคุ้ยเฉยกระเดะก็ปิ้วเปลี่ยนท้าจ้ามาปิ้วเปลี่ยนลุษิยเนาะตะคุกูก็ลามาเตชาเลยบ่เนาะเตกันนี้มาตะชั่วก็ပြောจ๋าได้เลยแกหลุเดียวชื่อก็ตั้วนี่เลยนอกก็นี่ติ๊ดๆเล็บไปแล้วแซกกูด่าเนี่ยဖြတ်ไล่ลุเบ้งเงินเนี่ยเลเลเตตั้วเหยออะไรหลูอ่ะนมัยเทนเตลาลุซอขึ้นน่ะบ่ รู้สึกซะอล่นญาณน่ะเลยบลาเผ่เมียนๆนี้เตยเตยเห็นเนาะเทมมาเว้ยเตยกันนี้มาสุริสิทธิ์ไม่จ่ายเงินก็อายุนมัยขาเทนน่ะจิเด้อกုံลงเทนปี้တော့มาเว้ยบัวตะคู่หยอกตัวแล้วตะคาทุษะเนี่ยตัตวะยีตะกองชิมอกกลันเมียนลุเปาะปะตาတော့บ่าร้องซวยอตาท้องนี้ดิขึ้นไล่มั้ยဆိုလို့ရှင် ตระวาลุไม่เทียนเอาอตาดงนี้บ่อกุกิเลยตะคาเรียนตริษันนี่ไอ้ห่าမျိုးนี่ရှိတယ်เนาะကြည့်လိုက်ရင်อตาดงကြီးလို့ထင်อ่ะအဲ့ဒီอตาดงကြီးตระวาကြီးကိုလည်းပဲခုနကစွန်ရဲတွေလရတွေជីကန်းတွေကဝိုင်းထိုးစိတ်လို့អော်ဟိမြည်တန်းပြီးတော့ဒုက္ခရောက်နေတဲ့အကောင်ကြီးကိုသူမြင်ခဲ့တယ်ကြည့်လိုက်တော့อตาดงကြီးပဲ အဲ့ဒီအသားတွေကြီးကိုမြင်တာမြတ်စွာဘုရားရောက်တဲ့အခါကျတော့မြတ်စွာဘုရားကဒီတတဝါကြီးဟာတဲ့ရှေးတုန်းကလူဖြစ်တုန်းကသူကဘာလုပ်ခဲ့တော့ဆိုတော့ငှက်တွေကိုတတ်ပြီးတော့ရောင်းတဲ့ချက်တွေငှက်တွေကိုတတ်ပြီးတော့ရောင်းတဲ့လူဖြစ်ခဲ့တယ်ဟဲ့ကျန်ငှက်တွေဆိုတာတတ်ပြီးလို့ရှိရင်သူကခေါင်းတွေဖြတ်ခြေထောက်တွေဖြတ်အတောင်တွေလှုပ်တော့အတုံးအတုံးလှုပ်ထားတာကို အဲ့ဒါကိုမျက်စိတဲကမြင်နေပြီးတော့ငရဲကိုနှစ်ပေါင်းများစွာခံရပြီးတော့အဲ့ဒီအကျိုးဆက်အနေနဲ့လာပြီးတော့ပြိတ္တာဆိုတာလာဖြစ်တယ်တဲ့အသားတုံးပြိတ္တာလာဖြစ်တယ်ဒီလိုဟောတာဟောနောက်တစ်ခုကျတော့ဗာမြင်မြန်နှုံးလို့ဆိုတော့ကောင်းဉာဏ်မှာသွားနေတဲ့လူသားတယောက်လူပဲ တဆေတို့ဘာလို့ဆိုတာဒီခါလေးလူပုံစံနဲ့ပဲကြာတာပဲလေလူတယောက်တည်းဒါပေမဲ့အဲ့ဒီလူကအပေါ်ကအရေခွန်မပါဘူးเนาะအရေလန်သွားလို့ရဲနေတယ်လို့ပဲဒီကုလုံးကရဲနေအပေါ်ကအရေအုပ်ထားတာမရှိဘူးအမွေးတွေဘာတွေမရှိလူနေကြီးမြင်မှုကြပါလိမ့်မယ်အဲ့ဒါမျိုးနေမှာပေါ့เนาะသူရဲ့တန်ရဲနဲ့လူနေကြီးအပေါ်ကအရေခွန်မပါဘူး အရေးမပါတဲ့သရဝါကြီးတကောင်ကိုမြင်ရတယ်တဲ့မြင်တဲ့အခါကျတော့ရသော်ဘုရားရောက်တော့ထံရောက်တော့မေးတော့အေးဒီတတ္တဝါဟာဟိုရှေးတုန်းကရှေးဘဝတုန်းကတိုးတွေကိုတတ်ခဲ့တဲ့အကောင်ဖြစ်တယ်စိတ်တွေတိုးတွေကိုတတ်ပြီးတော့ရောင်းခဲ့တဲ့လူတယောက်ဖြစ်တယ်ဟမ်တိုးတတ်တမဆိတ်တတ်တမဘာလို့လို့ဆိုရင်သူက ตู้ฤทธิ์สิทธิ์ตัดปีได้ขนาดจ้ะอเยกุนนี่ขวาปิดตาอเยกุนนี่ขวาล่ะไอ้น่ะจังหมดโกลุเตกันเนี่ยอลาตู่เนี่ยตัตวะนี้ลาผิดได้เนาะดาก็งเยจะปีတော့มาผิดได้อย่าเลยจิเป้อกอนเนาะงเยโหတော့อารมณ์จะแล้วแต่คาจ้ะတော့แล้วแต่คาตุ้ยได้ตัตวะก็บลูตัตวะร้องซะตุ้ยเนี่ยอมวยฤทธิ์ก็ตะเหมี่ยวนี่เปาะชีดงก็တော့ตันเตยะขอล่ะบ่เนาะ
อมวยฤาตะเหมียวนี้เลยเว้ยตะโกลงอ่ะอมวยฤาตะเหมียวลงอมวยฤาเนี่ยไอ้ตะเหมียวลงอมวยฤาจั่วๆปี้แล้วทุกข์ขณะกูก็เปลี่ยนไซด์นี่แหละไอ้ตัตวะนี้อ่ะสนิยเนี่ยตะคาได้อ๋อเฮ็ดนี่ทางกูเนี่ยไปตุ้ยอ่ะแท้ไอ้เราเนี่ยเนาะยัสสวะพยาศีชอบတော့ตัวหา วัตติโกฐานะขุตักเคเรตัตวะဖြစ်ခဲ့တယ်ဗောအဲ့ဒီလိုဝတ္တတမဖြစ်ခဲ့ဒီအတွက်ကြောင့်အပင်ငယ်ကြပြီးတော့နောက်ဆုံးမှာကိုလုံးတဲ့ကံအတိုင်းလာပြီးတော့ဒီလိုအပြစ်ကိုခံရတယ်လို့မြတ်စွာဘုရားဒီလိုဟောဖြေပေးတာနော်နောက်တစ်ခါ၆ခုမြောက်မြင်တဲ့တတ္တဝါကြတော့တတ္တိလောမတဲ့ လူတယောက်ကောင်းကင်ယံမှာသူ့ရဲ့ကိုယ်ကအမွှေးတွေပေါက်အဲ့ဒီအမွှေးတွေဟာလှန်နေပဲတဲ့အကုန်လုံးလှန်အမွှေးတွေပေါက်အဲ့ဒီလှန်အမွှေးတွေပေါက်နေတဲ့တတ္တဝါလဲဒီလှန်ကြီးတွေကကျွတ်ထွက်ပြီးတော့သူ့ပေါ်ပြန်ပြန်ပြီးစူးဝင်နေတာကိုအော်ဟစ်ညင်းညူပြီးတော့ငိုကြွေးနေတာကိုမြင်ရတယ်တဲ့အဲ့ဒီတတ္တဝါကိုမြတ်စွာဘုရားစီမေးတဲ့အခါကျတော့မြတ်စွာဘုရားကဒီလှန်နဲ့ လှန်အမွှေးတွေပေါက်နေတဲ့တတဝါကြီးဟာသူ့ကိုယ်သူလှန်နေစူးခံနေရတဲ့တတဝါကြီးဟာဟိုးအတိတ်ဘဝတုန်းကမုတ်ဆိုးဖြစ်ခဲ့ပြီးတော့တမင်တွေကိုလှန်နေထိုးသတ်ခဲ့တဲ့မုတ်ဆိုးဖြစ်တယ်တဲ့အဲ့ဒါကြောင့်မလို့ကံနဲ့အလားတူတဲ့အကျိုးနဲ့အပင်ငယ်ရဲ့ကြပြီးတဲ့အခါမှာအခုလိုခံရတယ်လို့မြတ်စွာဘုရားဒီလိုဟောတယ်နောက်တစ်ခါခုနှစ်ခုမြောက်မြင်တဲ့ ทุษาเนี่ยตัตวะကြီးကတော့ဘယ်လိုအကောင်တော့လို့ဆိုဥတုတော်မှာအမွှေးတွေကမျက်ရညီးတွေလိုပဲခြွန်ထက်တယ်အဲ့ဒီမျက်ရညီးတွေခြွန်ထက်နေတဲ့အမွှေးတွေကသူ့ကိုယ်ပဲပြန်စူးနေတာစူးနေလို့သူခင်ဗျာအော်ဟစ်ညင်းညူပြီးတော့ပြေးလွှားခံစားနေရတယ်အဲ့ဒီတัตวะကမျက်စွာဘုရားကဟောတယ်အတိတ်ဘဝတုန်းကတဲ့သူက ရှားသောသားတွေကိုညှင်းဆဲရိုက်နှိပ်ရတဲ့ပုဂ္ဂိုလ်ဖြစ်တယ်။ကာရဏိကဆိုတာရှားသောသားတွေကိုညှင်းဆဲနှိပ်ဆက်ပြီးတော့မေးစစ်ခဲ့တဲ့ပုဂ္ဂိုလ်ပေါ့နော်။ရှားသောသားတွေကိုညှင်းဆဲပြီးတော့မေးစစ်ခဲ့တဲ့ပုဂ္ဂိုလ်။အဲ့ဒီပုဂ္ဂိုလ်ဟာအခုဥတုလောမဆိုတဲ့တတဝါကြီးလာဖြစ်နေတယ်။နောက်တစ်ခုကြတော့သူစီလောမ ทุกขณะกว่าရှိတဲ့အမွှေးတွေကဘာနဲ့တူတော့ဆိုအတ္တိလိုပဲတဲ့ဒါလည်းမဖြစ်ဘူးလို့ပြောနေဖြူဆိုတဲ့အကောင်မြင်ဘူးတယ်မဟုတ်လားကံဆိုတာအမတမထူးဆန်းတယ်နော်ဖြူဆိုတဲ့တတ္တဝါလည်းပဲသူ့အမွှေးတွေကခြွန်ထက်တာပဲလေအဲ့ဒါလိုပဲသူစီလောမအတ္တိလိုအမွှေးတွေထက်လာ အဲ့ဒီပုဂ္ဂိုလ်ကဒုက္ခနာကိုယ်ကထွက်လာတဲ့အမွှေးတွေကသူ့ကိုပြန်ပြီးတော့ထိုးဆွတယ်အင်တာမနာကျင်ပြီးတော့အော်ဟစ်ညင်းညူနေမြတ်စွာဘုရားဆန်ရှောက်တဲ့အခါကျတော့မြတ်စွာဘုရားဒီတတ္တဝါဟာတစ်ချိန်လုံးကဆင်နေမြင်းတွေကိုသင်္နန်းပေးတဲ့ဆရာဖြစ်ခဲ့တယ်တဲ့လှန်နဲ့ထိုးမြင်းတွေထိုးစူးကြုံနဲ့ထိုးပြီးတော့ဆင်နေမြင်းတွေကိုဆုံးမခဲ့တဲ့ပုဂ္ဂိုလ်တဲ့ အဲ့ဒီတိုင်သူဟာပြန်ခန်းစားရတယ်ပေါ့နော်ဒီလိုဆုံးလို့တယ်နောက်တစ်ခါအဲ့ဒါလိုပဲအမွှေးရှိတဲ့တရဝါတူကိုမြဲပြန်သူကြတော့ထူးဆန်းတယ်ဘယ်လိုထူးဆန်းတော့ဆိုသူ့အမွှေးတွေကအဲ့လိုဖြစ်နေတဲ့အမွှေးတွေကဘာလုပ်တုံဆိုရင်ခေါင်းပေါ်ကအမွှေးကစိုက်ဝင်သွားပြီးတော့ပါးစပ်ပောက်ကထွက်တယ် ပါးစပ်ပောက်ကထွက်ပြီးတော့ဘယ်သွားတော့ဆိုရင်ဘက်ကိုသွားဝင်သွားပြန်တယ်ပါးစပ်ကဝင်ပြီးတော့ရင်ဘက်ကိုထွက်တယ်ရင်ဘက်ကနေဝင်ပြီးတော့ဘိုက်ကိုသွားထွက်တယ်ဘိုက်ကနေဝင်ပြီးတော့ပေါင်သွားထွက်တယ်ပေါင်ကနေဝင်ပြီးတော့မှခြေစလုံးဒူးစစ်ဒူးစစ်ကနေပြီးတော့ခြေထောက်သွားထွက်ဆိုလိုတာကအချုပ်နေတယ်လို့ပဲသူကနော်အမွှေးတွေကပြေးပြီးတော့ဒုက္ခနာကိုယ်ထဲမှာအဲ့ဒါလိုစူးဝင်ပြီးတ
अने छोड़ नहीं दलो बे दुखना को आ मुरिया दू न्यंजे नहीं रे ऐरी तड़ो आगो म्यने खाजा न्या सब जागा पाबियो रोंसो ठीलूगा रे हो बुआ रोंगा घोंडा खेरे लुडिया उसे खेरे होलुने मटे आऊं घोंडा ठीलुने मटे आऊं घोंडा टे नहीं रे लुडे मटे ऑनलाइन लाउडे ऐरी आगो दो का न्या मोलो तू हाँ ठी तड़ो आ पिछुसा ने दडवारी मन या कोलो खेरारी को या ने जाला हुए नौगा मा को मलो ये में पिछु को लो लो पिछे डारी को से ठेगा तो छावो ढोका पीरा डे बगो दिया को बोले प्यामीरो ढोका पीरा रे सुरे तबावा दिया जी है निया मा डाइन कहाँ रा वेदा तिलो सोलोरा नो ऐने लो सेगु मियाँ तडवा जारो पहले उधर दवाई रो तो ठूसा ने रिकॉम्य हाँ पहले इधर है रो अरा ओ पमाद का आप जोड़ लोगों ना नाने में ना पवाने ना जा ठुलूप जो आले में चले ना ऐरी कॉम्य आप लोग ठूसा ने उसे लूरो लूलो कॉम्य बे तो आ नेह बा उजिया जी जी डे पहुँचो में आओ जी ने ไทยรู้เช่นเนี่ยอะไรจีบออกมาไทยอะไรล้านชาวรู้เช่นเนี่ยอะไรอู้เราอยู่บุคคลหมดทั้งปีเราตัวอะไรเนาะแต่ว่าเช็ดดันยีเนี่ยเช็ดอะไรแต่ว่าอยู่อะไรอ๋อเห็นยีนอยู่ปีเราจีเล่เร่วันดูจีเนี่ยขี้ตัวปีเราโมบันนี่เด็กเขาเขาขันใจอะไรตู้เราคงพันดาปุริตา เจ็ดดาจีลูกที่เราเบียร์นะตัวพระเจ้าตีลูกเช็ดหาดูสิสักวันเดียวชีวารุมามาเดียวเอาชกเขเรสักวันเดียวดูจีรุชีวารเดียวดูจีรุเอลูกบอกกูมีอุปเชกเขเรฮะเนี่ยชกเขวีรุมาเดียวเรื่องเดียวสมชัดเลย มันมันกันเนี่ยดูเรียวนายเบย์เนาะแล้วทั่วเรื่องลูกนายเบย์แล้วมาเบย์เรื่องลูกเชื่อมเบย์บีโร่มาเดียร์ดับเช่นสมชัดอ่ะมาเดียร์ดับเช่นสมชัยอยู่มากาบูมันนายวันเดียวอ่ะคนเดียวดูเรียนมันนายอ่ะคนดูดีทางใครวิจิตรชัดทางนี้ได้เนี่ยมันนายวันเดียวดีด้วยเจ้าเนี่ยตัววันเดียวจิตวิธานี่อะไร ไม่เอาเงินเอาสาเรตัวชีพเลยที่ได้ไม่ยืดท่าเนาะยาสอบยาหอดท่าเลยเตรียมอะไรเดี๋ยวมาที่ได้ไม่ยืดท่ากามากูด้ากามาสุรายวารุยักเวดุมิวรุอาลุงกามากูด้าสุรากาวเจสเซนเลสวะเตรียมที่มาสมชาเป็นเนี่ยเตรียมอุริวยักเวดิวบีโรมาเตรียมอะไรนี่เนี่ยเตรียมสมชาเด็บบุกุริวกามากูด้าเราขอ เอริกามากูดะเตียดูจีฮะมาเตียดูเช่นเลิกเฮดีด้วยจ้ะที่เราอพยพเนื้อยาวถ่านที่ตัดตัวอพยพเนื้อยาวตัวอะไรเดี๋ยวเราไปดูมาพี่ไม่มีมือสุดละก็เลิกถ่านชอบเชื่อเราไม่อยากหูบ่เนาะชอบเชื่อเราไม่อยากหูแต่จำว่ามาเตียดูเลิกสุดละมาเลิกเต็มหูบ่เอ็มดามะตัดอีท่าเสียก้าวหนึ่งบ่เอ็มยาวหูในเส้นเชื่อมันโน้ชิน ก็เลยเป็นนิสัยเช่นมันขนาดเลยพวกผมอยู่เชื่อแล้วแต่ก็รู้สึกเลยแต่ก็เสียงเยอะยืนด้วยกันอะไรตัดวายจีจังตะคุเบ้แล้วถ้าเกิดเสียบีโร่ด้วยเด็ดตัดวายจีจังอะไรมาไม่ทันรู้สิเพื่อจะก็จังงานนี้เส้นอะไรขาดจะรอไปด้วยรู้สึกตัดวายก็ ลูลูลูตัวว่าเราเก่าบ่ยิงเว้นได้มันยังไงเด้อดูเรื่องส่วนเนี่ยมาเซนด้วยนี่ได้มาตัวเขาที่เอาเมียวไปหรอเป็นมาเซนยันนี่เด้อมาเซนด้วยนี่ได้มาเมียวนี่เด้อเมียวไล่ปอไล่เมียวไล่ปอไล่เช่นนี่เด้อไอ้ตัวว่าอยู่ตัวตัวเด้อมาเซนนี่เด้อเมียวเนี่ยบอกอ๋อเห็นยิ่งอยู่ไปหรอมาเซนนี่ได้อะไรมาทั้งนั้นมั้ง มาเซนด้วยนี่ได้มาเมียวปีเราหนีได้ตัดวาระของตัวตัวเองแต่มาเนี่ยเราไม่มีอะไรมุ่งบอกเนาะแต่เราเนี่ยที่ตัดวาระกู
ยาซอพะยาท่านยาวโลเมิดะขาจาระพะยาดีตัตวะหาเด้อะเย็นบัวดงอ่ะตุรวะตามยากูสอกาจุลลนพี่รอตุรวะตามยาเนี่ยเปาะแก่ได้ปู่โหเด้ถ้าจังว่าโลมะเซ็นด้วยเนี่ยมาตู่กั้นจมากะมะเซ็นด้วยเนี่ยปู่ท่าไล่ตู่ตะตะดาลงหามะเซ็นด้วยเนี่ยมาเว้ตู่เนียะเด้อบ่เล้าโลกองมิวผิดตาบ่เนาะทุโลเล้าหมอกู ตัวก็ลุลุตัวว่าได้กองเสียอ่ะเนาะนอกแต่คานอกตัตวะตะမျိုးจ้ะเราบ่ด้้วยเปลี่ยนเนาะซะคนละโลเว้มะเส้นด้วยเนี่ยมาหมยกปี่รอนี่แหละตัตวะมะเส้นด้วยเนี่ยมาหมยกปี่รอป้อละได้อาการตัวก็บ่าริเลุดอซะเล่นะเพ่เนี่ยเย็ดปี่รออ้ายะป้ายะมะเส้นนี่ซ้านี่ได้อกองนี้ตะกองก็เลยด้้วยแก่อ่ะเด้เนาะ ไอ้ป่ะมะเส้นนี่ซ้านี่แหละไอ้มะเส้นซ้านี่ได้กองจ้ะโคบัวตรงนั้นน่ะตัวก็เอมตะมาซูไม้เตะปุ่นน้าเตี่ยวผิดแค่เลยเนี่ยตาธนาก็ไม่จีญูได้ปุ่นน้าเตี่ยวยะหันตังกาฤดูปิ่นไปได้กาบ่าลุดตรงซะไอ้มามะเส้นด้วยนี่กูขွင့်ปะไปแล้วฐานี่กูซ้าจะสู่ไปแล้ว มะเส้นด้วยนี่เนี่ยมะเส้นด้วยนี่ปะพี่รอซ้าค้านน่ะอ่ะเด้ฐานี่ว่าอ๋อซ้าจ้ะฐานี่ว่าอ๋อซ้าจ้ะเนี่ยสู่พี่รอไอ้เดลุซอกาแก่กูเด้ไอ้สอกาแก่ลุดีล่ะမျိုးผิดตาเออบาเว้ผิดๆกูลุกๆกูผิดตาเลยจริงๆดาเนี่ยเนาะอดิบัวก็ลุกแค่ลุษิงฐานี้ไม่ผิดปุ๊ลุเปล่าลุไม่อยากหูบ่าลุดรู้สุลุกตรงอ่ะกูใส่เนี่ยลุกตาเลยกูใส่ลุสู่เรียกกูป่ายเนี่ยใส่เลย กูไปเนี่ยสึกกันนี่พี่รอเลุถ่าสรุปดีอโจก็ตุนยาโหตั้วไปมาหมอกูโกกูไปลาไปมาเว้ยแต่จังหมดลูกกันเตยาสรุปกูเนี่ยน่ะตะใส่นะตุนยาเนี่ยไม่ตะใส่หมูลูกเขาบอกนอกแต่คาถ้าจ้ะรออมโยตมิเตี่ยวเลยตุ้ยเลยไอ้อมโยตมิอ่ะค่นน่ะลูกเว้ยอี้ไม่ป่าวอปอก็อี้คงไม่ป่าวอตาติจีลูกเพชร เย็นน่ะตะโกลงอ่ะอี้มาป่ะอี้มาป่ะนี่ด้วยจังบาผิดตรงซะอกองบลองนี่ก็อกองไก่จ๋าเนาะเอ็มดามะตนาเสียผิดพี่တော့อกาก๋วยไม่ရှိဘူးပေါ့ရှင်ကောင်းနေပါတယ်အကုန်လုံးကနေဝိုင်းအုံပြီးတော့လူမအရေးကုန်လေးကဖုံးထားလို့ကြည့်ပြောရှုပြောရှိနေတာအရေးကုန်လေးကိုခွာလိုက်လို့ရှင်အလုံးဟာနီရဲရဲကြီးပဲเนาะ นี่เยอะๆดิเว้ยอเยกอนนี่ปอมมาจี้พี่รอดอตาผู่เด้อรู้อตาแม้เด้อรู้ล่ะเด้อรู้มะหละวุเนี่ยเปล่านี่จ้ะอเยกอนนี่ขวาไล่เนาะอเยยี้ดิจี้เว้ยอกอ๋อหรี่ตัตวะก็เลยเว้ยอมโยตมีตัตวะก็เลยเว้ยอเยกอนมะปาดิเด้อจ้ะขานาโกยี้ตะกุลงอ่ะนี่เยพี่รอนี่เด้อไอ้อมโยตมีอ่ะอฏิบวะตรงอ่ะบ่าลุกแค่เด้อซะผอกป๊าแก่เด้ออมโยตมีเด้เนาะ พอปยาแก่ได้อมโยตมีဖြစ်လို့အခုလို့ဒီဘွားမျိုးကိုရောက်တာတဲ့နောက်တစ်ခါအမျိုးသမီးတယောက်တွေ့တယ်ဒါကလူတော့မဟုတ်ဘူးပေါ့เนาะအလုံးဟာပြိတ္တာတွေကြီးပဲတတော်ဟာပြိတ္တာတွေကြီးပဲသူကတော့အယုတ်ကိုအမတန်မှဆိုးတယ်အယုတ်ဆိုးကြီးတန်ကြောက်စရာကောင်းတော့အောင်အယုတ်ဆိုးကြီးတန်နဲ့အမျိုးသမီးတယောက်ကိုတွေ့တယ်အဲ့ဒီအမျိုးသမီးကတော့ ဘာလုတ်ခဲ့တာတော့လို့ဆိုအတိတ်ဘဝတော့ကသူကနတ်ကြော်လုတ်ခဲ့နတ်ကြော်လုတ်ပြီးတော့လူတွေကိုမမမကန်ဟောပြောပြီးတော့เนาะနတ်ဟောစားပြီးတော့စားလာတာတဲ့စားထဲမှာဒီတိုင်းပဲပါတာပဲเนาะအိတ်ခဏိကတဲ့ဒီလိုဟောပြောပြီးတော့လုတ်ခဲ့လို့ဒီဘဝမျိုးကိုရောက်တာတဲ့ ถ้าหอบบ่ฮู้กูก็กูไปจี้บ่มามังกันล่ะมามามังกันล่ะสรว่าတော့เนาะอ่ะนอกแต่คาอมโยตมีเตี่ยวတွေ့တယ်ไอ้อมโยตมีเตี่ยวก็တော့ตนาเสียอมตะมากาวเลยตู้ตะโกลงกูมีจี้แก่ฤเนี่ยอปวานี่ตนชาออกกันนี่ตนชาเบยก็เลยไม่จี้เมมีจี้แก่ฤออกก็เลยไม่จี้แก่ฤปู่ลุหลองลุอ้อนี่ล่ะมีจี้แก่ฤอ่ะตู้มาไว้อ่อนไอ้อมโยตมีတွေ့တယ်ไอ้คาจ้ะတော့
ทีนั้นตัวนี้เจ้าผมจะสอบยาผมมีได้ขนาดนั้นแล้วสอบยาผิดเลยทีมีอยู่ตรงนี้หาเลยการเลี้ยงเด็กอ่ะมีแบบผิดแค่ไหนเลยไอ้เรื่องมีแบบผิดอ่ะตัวเนี่ยแต่ยันดูลูกขอระบอกเนาะคุกิสุลุชิมไม่ยับยั้งบ่เพียงนี้สุดาอยากมีแบบยามยาเลยมีแบบยามยาหรอเพียงอ่ะ ตู้เองเงี้ยน้องกูอุตส่าห์ไปเรื่อยขนาดนั้นมันน่ารู้ไม่ใช่เสียบีหรอมีโอเคเนี่ยตู้ขนาดกูบอกเราไม่เจ๊เขยเนาะชาวยาดีมามีเรื่องนี้ยังไงมีโอเคเนี่ยไอ้ที่มีอะไรบอกมาเราไม่เจ๊เลยไอ้ที่มีวิญญาณเนี่ยถ้าจะมาลุที่อากูตัวขันยาตู้บอกมาที่มีจีเกอร์เลยเราจะขันเนี่ยเราจะขันเนี่ยไอ้ที่เด็กเขาตู้ขันร้ายเลย แล้วเด็กขาจะรอพัฒน์ตัวมีตัวด้วยรู้สึกเขาไม่ไปเลยตัดไว้ลูกเดียวตัวด้วยเลยไอ้ที่ตัดไว้เขาไม่ไปปงเดรังก็รอลูกบ่งไม่ได้ไม่เขาไม่ไปเขาไม่จีบอ่ะไอ้ที่เขาไม่จีบก็ตัวพี่ก็ด้วยเลยเขาไม่จีบก็แล้วเพียงเขาไม่จีบในรอมีเล่าหนูไปสัตว์ก็เป็นมาสีรู้สึกยิ่งไปมาสีเนาะเพราะฉะนั้นเล่าหนูนี่มาเนาะ เสียบ้ามาอะไรเนี่ยเล่าหนูไปสักตัวตัวเปล่าพอวิ่งตัวเขาไม่บาร์อะไรรู้สึกตัวเด็กผมว่าตัวบาร์ลูกเขาเรื่องนั้นตีรันจ้าเลยชาโซตาริโอตัวเขาไม่ชอบบีโรต้าเช็คเข้ากันเขาไม่ชอบตัดสีลูกไม่ชอบอะไรค่ะมาตัวเขาไม่ชอบบีโรต้าเขยเรื่องรู้เลยแต่จะมาลูกเขาตัวมีอาการนี้ชอบแบบนี้เราก็เลยเขาไม่บาร์ เอ้าเลยเจ้าเสียกองเนาะตัวมีกองเช่าบ้านยาเลยขาจะรู้กูเขาไม่บ้านเราไอ้เราหงากองเช่าถ้ารู้บารู้เลยเจ้าเสียไปปะเขาโน้มเช่าเช่าเลยเจ้าเสียไปเนาะไอ้เรื่องทุสันเนี่ยตัดวารีมาดันตินท่าพอเอาเด็กขาจะรู้บารีมีเนาะสอดีเด็กขาเราพงยี่ดีเลยยาว องค์นี้เลยยาวนะเป็กคู่เลยเป็กคู่นี้เลยเป็กคู่นี้มาโอเคจุดเดียวมีเราเจ้าอะไรติดขมันลูกคอเลยนะเชื่อเขาก็คุณรู้ไหมล่ะพี่เราตามเนรักกูยังตามเนรีกูยังมีอุดมีกูยังเชื่อว่าเทรนด์ต้องมองเอาลูกคอเลยยังไงเนาะมีอุดมียังไงมามีอุดมีติดขมันนะ อันนี้ตามีตามนี่รีกันต่อไปเนี่ยเลือดเด้งอ่ะยังไงเลยยังบีบีตาตามนี่แกบุเบกุนี่อะไรเบกุนี่มาเจนี่มาเจมูเต็กขมังอะไรเต็กขมังบีบีมันเอวตามนี่กุยงกุยงมาเรียเลยบีบีตาตาเจนมันเอวสัวเยอะมาเลยเจนี่เจนี่อะไรเลยเอริปกุเรียกันต่อไปเนี่ยเลือดเด้ง กงสงตัวเลยค่ะเมียจ้าวีรอน่าเศร้ามาที่เบียดอะไรแบบนี้ล่ะเนี่ยหลายลูกเสียงพงศ์นี่รึเปล่าเว้ยเอริตุตุรุปชิบงอ่ะบารอนส่วนวัดอะไรเต็งอันนี้อะไรมีเอเยต่ำทวีจีอะไรมีเอเยต่ำเนาะตัวจะเราหูดหูดีเจ้าหนี้ช่วยนี่เรื่องตัววีรอนเสียโค้งนี่เนาะ เต็งอันนี้มีเราดีช่วยนี่ละเนาะกองกองมันนี่แกดีด้วยจังเต็งอันก็มีเราดีช่วยไปด้วยเราหนีเด้อเลยทวีจีอะไรมีเยอะช่วยนี่เด้อเลยเอ้ยลูกข้าช้าลูกเลยไม่ยาวูทวีกูลบเยอะลูกเลยไม่ยาวูทวีจีป่วยเต็งอันนี้ยามีเราอะไรมีหลงคันนี่อะไรแต่ว่ามีอยู่ตัวตัวอะไรกูลูกแค่ได้กูขันสายอะไรสุดเลยเจ็บ แต่ยังมุตันตัวสุรากันเนี่ยสัสสะปีโร่เนี่ยสับยาหอดาอารมณ์ทุสันเนี่ยตัดวารีย์นั่นเส้นเนี่ยเต็มอยู่ตายอยู่ปารีโร่แล้วก็นั่นตายอยู่มาเนี่ยสับยาหอดาเกิดนะเนาะแต่ละปารีโร่เรามาปาร์เรหอดาเรียรีสับยูพัชุดาเดบุกุริสุนทัดด้วยเลยเยาว์เนี่ยไม่เยาว์เนี่ยไม่เยาว์เนี่ย
Kolote Hariako, Kayare, Sura, Tucha and Owek on the Tadawaria, Dogajima Pola. Kango Mayone, the Chava that way, the coup, Yobya. Many, many missions, English Yitana Saudo. Chami Sierra, yet, Father Bian Hare, Demolombo, Yatana. Say when I am Shapachi. English Luga, many mission. Eka Gacy is Reluga, Emu Chabido. A day water go chibido, Yoga or Kureha, Madani. Megama told us out, no? Eddie Madani, eh? Hari Kanjama, Johnny, Dorali Bala. Todo, Tururia, Puravadari, Mahofu. Puravada, Mahofu. Kangai Jo, Yore Luri Mahofu, Demanon Wazora, Yone Luri Mahofu. Piada King, Amino, Mio Limbido, Piada King, Tavara Gongan Bong Komala, Tavarang Ye Bomala, Ari Sumpia Jago, Sounded Lumuri. Todo, through Yone de Zagariga, Puravada Hot Hare, Piahore, Kanjama, Sora, Tapido, Tria. Eri lu piora ha tu a emui cha tharo ei nei dong piora sa ga de ei nei dong piora a myo thami ti ao ha ao pai te de lu phit pi lo hwi che ya ne toa ni ya de kha se ku ta bo eri lu si yao la de kha emui cha pi lo chi de me de bo di myo thami ba phit da le ba ku ga ma ba se lo wa ma le so I want to be all right, John. I had a cool up Maharosa. Mammy, the love Yam Yom, I said. T. Tadawaha, don't at Tadawalo, it only, no? T. Tadawaha, don't get a cornabuwa, Roman Nanga, Roma Empire Jima, Christian Ego, Chinese are jewelled, the mines are shit, no? I tell you, bitch, I be Chinese are jewelled. Hello, yes, as I look at it, she did. At the Maima. Kavada Maimpa Buddha Boguri, do it. No get a Konawaga, Roma Nanganima, Ari Pandi Tare Ludego, Chenidi, Long Tare, Tong Yidego, Jitte Vido, Chenidi Gani Vido, Drogo. Kaita de Bono, Erarego, cheated him, and he amused me at Ludiago, Ari Chenea Trala Vido. Oh, Vido, Kaita, come, ah. ไอ้ดิวะแลจ๋าตัวละแลจ๋าตัวละโหจี้พี่แล้วไอ้อมโยทมิอ่ะเล็กคนละวาตีพี่แล้วยีแก่เลยแต่ตะโกนี่จ๋าแก่เลยไอ้อมโยทมิอ่ะลงแก่คนละบัวลงอ่ะไอ้ปิ่มหมู่กูจิ้วลงแก่โหลดิบัวมาออกไปตีตัวละฮะเนี่ยฮะตูพอละถ้าบุรุษบาตาฮอได้หาไม่เข้าพูเนาะไอ้มวยเด้มาไอ้มวยฉะพี่แล้วเปียวลุถั่วละได้สกาละคู่เออบุรุษบาตาเนี่ย ยัสสะวะยะฮ้อถ่าได้กันเตยาสุดาด่าไปบ่เอ้ยถ้าจังโหลเตยาฉิกินตรุเซปริตตะปองเนาะลักษณะตันยุมมาลาชื่อเนี่ยทุษะเนี่ยตัตวะ 27 ตัตวะจี Number 3 ก็ตัตวะจีนัมเบอร์4ก็อยีไม่ป่าได้อยีพุ่งล้นทาจิไม่ใช่ได้อมโยตาตัตวะจีนัมเบอร์5ก็ตันละเยอมวยป่องนี่ได้ตัตวะจีนัมเบอร์6ก็ลั่นอมวยป่องนี่ได้ตัตวะจีนัมเบอร์7ก็อมวยป่องนี่ได้ตัตวะ นัมเบอร์6ก็อมวยป้องนี่ได้ตะตวะนัมเบอร์7ก็เงบาอุอจีจีเนี่ยตะตวะเนาะนัมเบอร์13ก็มะเซนด้วยเนี่ยมานิ่มหยุบนี่ได้ตะตวะนัมเบอร์14ก็มะเซนเน้เนี่ยมานิ่มหยุบบีมะเซนนี่ซ้านี่ได้ตะตวะนัมเบอร์13ก็อยีไม่ป่าได้อตานิเยเยเนี่ยอมโยทมีนัมเบอร์13ก็ Ayo so chitane. Chau siya kao na o yo so re amyo to me.
Namasangaga Miji Gare in it, Longchaji and Kani at it, amused me. Namasajoga Kaum about it Kaume Tarawa Namasakonga Yahan Namasashiga, amused me Yahama Namasakoga Tikama Naman Nasega Guyen Naman Nasadiga, amused me Guyen Alo Turusana Darawariha Golokere Kaniu, Gokanaya Biro Kisiko down yet Pawanjima, Toka Kani Jare Sura Sima Mogulan Matimia Kurai, Dishi Biro Yes of Yahoo Shoutara Shoutara, Yes of Yagan Guramiaga, a day walker, locate it, Dikani Jong, Dilupia, Alu Surago Yes of Yanga, Bianbido Hot Hare Hey Dajamu, the Achigan, the Rosem Reza Bono Kanchama Sudima Colocate a yari that chitted. Quiet, say Tema chitted, Ganiani Vido. Say Tema chitted a yaga, say net duida. Say Tema bola vido, duide. Duibido, Zaga Biovido, let me load the insure. Manogan, Wasigan, Kayagan, Losure. Magone, the Pedago, Tiga, Nina, though unloaded, Agudu, Mandamia, Kuboma, don't be unlazy nine. Don't be ambido, a jupe nine, so in the diddy, she jale. Magona re loe, Magone a jury, don't be an ladalu, Gona loe, Gone a jury, don't be an lare. Ganha, a soji mahovu, a gone shide, sole shide. Tajamu, Gone gangu, Songyan loga in Yabido, Magone gangu, Shong Shama, Duriha. Never Miami, Saja, Daniaki, Dore, Kamaleve, Magone gane, a jupe muga. Tadaya yame, cozy gozi, the watcha abido. Colodemia, cocanyara, colode, kudukane, cosanya, masura, tibi. Candeaboma, a late abido, mimiku, kangong, choza, ato, nanya, vasego, nadi. Pida boya, tadawa, miaswa. Heyangwa Chanda Javazi Tadwa Miazwa Heyangwa Chanda Javazi Vita Yi Chan Tungapsham Yinjan Javazi Mitai jam, Tongapsham, Jinjan Javazi, Pesi Jamma, Sichanda, Duya Sanda Jivazi, Pesi Jamma, Sichanda. Duya Sanda Pivade Holanda Dukha Pingasa Mita Bone Dutingama Manodra di Davi Dambawayan Dutugandaga Mita Bone Dutingama Subambu up Mita Dahu Yam Yuba Wing Willa Mene Yonin Shayo Bonsoya Jinya Tavidan Jume Odon, Nodomiazo, Tadwado E. Manodra di Mimia Pusin, Itchi Lindy, Yizin B. Din, Saint Alodi Hudo, Ye Ainye Adrenai. Duka Vinaza, Saint Aura, Imia Gita, Daya Buenan Chana Duka, Dudo, Kumodra, Javanu di Polanda Wanda, Shemu, Umon Luli, Chinu, Wajo, Pupuenya, Goni Chibi. Tukanaga li on li de yoshe tinjam bididi udo yananudi Bawayan du kong swamadvi chanlan yuidnija vasi gong dadi